నమస్తే అండి. నా పేరు సరోజిని అండి. నాకు సినిమాలో నటించడం అయినా ఎందులోనే చూడాలని చాలా ఇష్టమండి. నాకు అమ్మ నాన్న ఎవరు లేరండి, కానీ నేను చాలా ఇష్టం సినిమాలో నటించడం నాకు చాలా ఇష్టం అండి. మీకు దయచేసి ఈ పాట నచ్చితే నాకు మీరు ఫోన్ చేసి చెప్పండి, నేను పాడతాను. నాకు వచ్చిన పాట ఇది. నాకు చిన్నప్పటి నుంచి కోరికండి ఈ పాట పాడాలని, అందరూ నా పాట చూడాలని. నాకు చాలా సంతోషం అండి. మీరు చూస్తే లైక్ ఇస్తారు, నా కోసం మీరు చెప్తారని డైరెక్టర్కైనా ఎవరికైనా. నాకు వచ్చిన పాట నేను చెప్తానండి, నా మనసులోనే ఉందండి నేను ఈ పాట పాడాలని. మీరు దయచేసి చెప్తారని ఈ పాట పాడతానండి. లాస్ట్ నా ఫోన్ నెంబర్ కూడా చెప్తానండి. నాకు నా భార్యకి పడదు, నా మాటే అసలే వినదు, చేసేది ఎలా కాపురం, అయ్యయ్యో రామా ఇది నా పెళ్ళామా, కానయ్య కాదు కానే కాదు, నాకిష్టం వంకాయ కూర, నాకిష్టం గుమ్మడి కూర, ఈ కూర వండాలని తగువాటలోనే టైం అయిపోతుంది, అయ్యయ్యో రామా ఇది నా పెళ్ళామా, తనకిష్టం ఏ ఇన్నారు, నాకిష్టం ఎన్టీఆర్, ఏ సినిమాకి వెళ్ళాలని తగుబాటలోనే టైం అయిపోతుంది, అయ్యయ్యో రామా ఇది నా పెళ్ళామా, కానయ్య కాదు కానే కాదు, వడ్డను కొనుంటుంది, పట్టు చీర పెట్టమంటుంది, ఎవడబ్బా సుమ్మందని తరువాతలోనే టైం అయిపోతుంది, అయ్యయ్యో రామా ఇది నా పెళ్ళామా, కానయ్య కాదు కానే కాదు. అంతేనండి పాట. నమస్కారం. నంబర్ 8309549660. ఓకే.